이 복도리를 내가 며칠 운동 시켜주고 잘 해줬더니 내가 콜하면 이제 와요 복도라 자유롭게 불러놔도 내가 딱 부르면 딱 오네 아 무섭지 무서워가지고 너 아빠만 따라다니지 내가 바닷가 나와가지고 무서우니까 나만 따라다녀 복도라 너 무서워가지고 너가 딱 붙어있지 집에 갈까 무서우니까 딱 바닷가 나오니까 무서워가지고 딱 붙어있네 며칠간 내가 먹이주고 뭐 이거 해주었더니 내가 딱 호람 저가